ތޯފީ. އަސްލު މިއަދު މިދަނީ ސްކޫލަށް ދާ ހިތަކުން ނޫން. އެކަމް މަންމަ ބުނީމަ ސްކޫލަށް ދާން ޖެހޭ. ޝައުރާ؟ އޮގަސްޓް 20، 10:03، އަށްވަނަ ސެޝަން. ޕޭޝަންޓް އައިޑީ 39230، ރަޔަން ޒަމީމް. ޕޭޝަންޓް އަންނަނީ ބިހޭވިއަރަލް ތެރަޕީއަށް ރަގަޅަށް ރެސްޕޮންޑް ކުރަމުން. ރަޔަންއަށް މިހާރު ރެގިއުލަރ ރޫޓީންސް ދެމެހެއްޓޭ. ފާއިތުވެދިޔަ ދެމަސް ތެރޭގައި ރަޔަން އައިސްފައިވަނީ އެންމެ ސެޝަންއަކަށް. ކޮން ވާހަކައެއް ދައްކާނީ؟ މިއަދު ސްކޫލަށް ދާ ހިތަކުން ވެސް ނޫން މިއަދު. އެކަމަކު ދެން ޖެހޭނެ ދޯ ސްކޫލަށް ވެސް ދާން. ސޯ އެއްވެސް ކަމެއް ކުރާ ހިތެއް ވެސް ނުވޭ އަސްލުގަ. އެކަމް ބައެއް ފަހަރު ޓީވީ ބަލާ ހިތްވޭ، ދެން ސީރީޒް ވެސް ވަރަށް ކަމުދޭ ދޯ. އެކަމް މަންމަ ކައިރި ނުބުނައްޗޭ. She's so annoying. އަބަދުވެސް އުޅެނީ ސޯފި ބޭރަށް ނުގޮސްގެން. އެންމެ ލޯބިވާ އެޑަމްއަށް ސަލާމް. އެނގޭ ހެއްޔޭ؟ ރޭ އޭރު އެޑަމް ގެއިން ނިކުމެގެން ދިޔަ ފަހުން އަހަރެން ގޮސް ކޮޓަރިތެރެއަށް ވަންއިރު ޝަހާ އޮތީ ހޭލާ މަޑުމަޑުން ރޯލަ ރޯލައޭ. އަހަރުމެން ޒުވާބުކުރާ އަޑު ގަދަވެގެން ހޭލެވުނީ ކަންނޭނގެ. އަހަރުމެން ދެއްކިހާ ވާހަކައެއް، އެކަކު އަނެކަކާ ދިމާއަށް ކީހާ އެއްޗެއް، ލެވިހާ ހަޅޭކެއް އޭނައަށް އިވޭނެ. ނޫނެކޭ. ހަޅޭއްލެވީ، އަޑުގަދަ ކުރީ، ޒުވާބު ކުރަން ފެށީ އަހަންނެވެ. ރޭގަވެސް އަސްލު އެޑަމް ދެއްކީކީ ދޮގު ވާހަކައެއް ނޫނޭ. އަހަންނަކީ އެކީގަ އުޅެން ލޯބިވާން ފަސޭހަ މީހެއް ނޫނޭ. ރަޔަން ރިޕޯޓް ކުރާ ގޮތުގަ މާބޮޑު ދަތިތަކާ ނުލާ އޮފީހުގެ ސްޓްރެސް މެނޭޖް ކުރެވޭ. އަދި އެހެން މުވައްޒަފުންނާއެކު ސްޓޭބަލް ރިލޭޝަންޝިޕްސް ދެމެހެއްޓޭ. ދާދިފަހުން ރަޔަންއަށް ވަނީ ޕްރޮމޯޝަންއެއް ލިބިފަ. މި އިތުރު ސްޓްރެސްއާއި ޒިންމާތައް އަދާކުރެވޭނެ ކަމުގެ ޔަގީންކަން ހުރިކަމަށް އޭނާ ބުނި. ސޯފީ މި ކިޔަވައިވަނީ ސޯޝަލް ސްޓަޑީޒްއާ ހިސްޓްރީ. އެ ކަލްޗަރސްއާ ފެމިލީސްއާ ބެހޭގޮތުން ވަރަށް ގިނަ ބޮޑަށް ދަސްވޭ ދޯ. ދެން ބައެއް މީހުން ބުނާނެ ދޯ މީ ވަރަށް ވަރަށް ފޫހި ސަބްޖެކްޓެކޭ. But I think it's a really interesting subject once you get to know it. ސަމް ވިހެއުމުގެ ކުރިން، އަހަރުމެން މާލެ އަންނަން ޖެހުމުގެ ކުރިން، އަހަރުމެން ދެމީހުން އެއްރޭ ޝަހާ ނިންދަވާފަ ތުނޑިއަށް ދިޔަ ހަނދާންވޭ ހެއްޔޭ؟ މި ކިޔަނީ އެއްކަލަ މަގުމައްޗަށް ވެއްޓިފައި ފަންބުޑެއްގަ އަޅައިގެންފަ ވެއްޓި އަހަރެންގެ ފަޔާތަންތަން މަށައިގެން ދިޔަ ރޭގެ ވާހަކައެއް. އެހިސާބުން އަހަރެން އުޅުނީ އަނބުރާލާފަ އައިކޮޅަށް ގެއަށް ދާށޭ. އެކަމަކު އަހަރެން ނަގާ އެޑަމްގެ ކޮނޑަށް ލައިގެން އެރޭ ތުނޑިއަށް ދިޔައިމެއް ނޫން ހެއްޔޭ؟ އެރޭގެ ހަމަހިމޭން ކަމުގަ ފިނި ވައިރޯޅީގަ އައްސޭރި ފަށުގަ ރާޅު ބީއްސާ އަޑުއިވޭ ހިސާބުގަ އެޑަމްއާއެކީ ހުރި ވަގުތަކީ އަހަރެންގެ މުޅި ހަޔާތުގަ އެންމެ އުފާވި އެއްވަގުތަށް ވާނެ. ދެން އެދުވަސް ދުވަހަކުވެސް އަނބުރާ ނާންނާނެ ދޯއޭ؟ އަދިވެސް އަނބިމީހާޔާ މައްސަލަ ޖެހޭ ވާހަކަޔާ ހަނާޔާ ހެދި ވަރަށް ފަސޭހައިން އިރިޓޭޓްވާ ވާހަކަ ކިޔާދިން. ނިދުމުގަ އެއްވެސް މައްސަލައެއް ނެތްކަމުގައިވިޔަސް ރަޔަންގެ ސެލްފް އެސްޓީމް އަދިވެސް ވަރަށް ދަށް. އެންމެ ފަހު ސެޝަންގައި ރަޔަން ވަނީ ބަލިކަށިކަން އިހުސާސްވެ، ކުރިމަގެއް ނުފެނި އަދި އެކަނިވެރިކަން އިހުސާސްވާ ކަމަށް ބުނެފަ. ސޯފީ އެންމެ ގިނައިން ސްކޫލް ކުރާ ކަމަކީ އިށީނދެގެން. That's because it's really peaceful. Like, I can zone out and be in my own world and nobody's disturbing me. ރަށުގަ ހުރި ޑޮކްޓަރު ބުނީ މާލެ އައިސްގެން އަހަންނަށް ބޭސް ކުރެވޭނޭ. މާލެ އައިސް އެޑަމްއަށް ލިބޭހާ މުސާރައެއް މިކަމަށް ހަރަދު ކުރާތާ 3 އަހަރު ވަނީއޭ. އެކަމަކު އަދިވެސް މިކަން ރަނގަޅެއް ނުވޭ. އަދިވެސް އަހަންނަށް ޒާތްޒާތުގެ އެއްޗިހި ފެނޭ. ފާޑު ފާޑުގެ އަޑުތައް އިވޭ. ބައެއްފަހަރު ކުރެވޭ ތަން އޮޅޭ. ބިންގަނޑު ފައިދަށުން ދަމައިގެން ދާހެން ވެސް ބައެއް ފަހަރު ހީވޭ. އަހަންނަކީ ކާކުކަން، ތިއީ ކާކުކަން، އަހަރުމެންގެ ކުދިންނަކީ ކޮބައިކަން ބައެއް ފަހަރަށް ހަނދާން ނެތޭ. މިދިޔަ މަހުން ފެށިގެން ޕޭޝަންޓް އަންނަނީ އިމޯޝަނަލް ރެގިއުލޭޝަން އަށް މަސައްކަތްކުރަމުން. ރަޔަންއަށް މިހާރު ވަރަށް ގިނަ އިހުސާސްތައް ފާހަގަކުރަން އިނގޭ. އެކަމަކު، މި އިހުސާސްތައް އެހެން މީހުންނާ ހިއްސާކުރުމަށް އަދިވެސް ފަސްޖެހޭ. ރަޔަން ކިޔާދިން ގޮތުގަ އާންމުކޮށް ހުންނަނީ ދެރަވެފަ. އެކަމަކު، ދޭތެރެ ދޭތެރެއިން އުފާވެރިކަން އިހުސާސް ކުރެވޭ ކަމަށް ބުނި. ރަޔަންއަށް އަދިވެސް ގޭގަ ދިމާވާ ސްޓްރެސަސްތައް ހެންޑްލް ކުރަން އުނދަގޫ. މިކަހަލަ ސްޓްރެސްފުލް ސިޗުއޭޝަންސް ދިމާވުމުން އެންޒައިޓީ އެޓޭކްސް ޖެހޭ ކަމަށް ބުނި. ރަޔަން ބުނި ގޮތުގަ މީހުންނަށް އިތުބާރުކުރަން އޭނާޔަށް ވަރަށް އުނދަގޫ އަދި އޭނާ ގަބޫލުކުރާ ގޮތުގަ އެހެން މީހުންނަކަށް އެއްގޮތަކަށްވެސް އަންޑަސްޓޭންޑެއް ނުވޭ. އިނގޭ ދެން ސޯފީއަކީ ނޯމަލް ކުއްޖެއް ނޫންކަން. ވަރަށް ގިނަ މީހުން ބުނޭ ސޯފީ ޑޮކްޓަރަށް ދައްކަން ގެންދާށޭ. އެންމެ ބިރުގަންނަނީ މީހުން ސޯފީއާ ދޭތެރޭ ހިތާގޮތުން. މަ މުސްކުޅިވާ ދުވަހުން އޭނަ ބަލާނީ ކާކު؟ ދެން އަނެއްކާ މި ވާގޮތަކީ ރާއްޖޭގަ ތިބޭނެ އެހާ މަދު ތެރަޕިސްޓުން. އެ މީހަކަށް އެޕޮއިންޓްމަންޓެއް ހޯދަން އެހާ އުނދަގޫ. އަދި ގިނަ މީހުން ތިބެނީ ވެސް ޕްރައިވެޓް ކްލިނިކްތަކުގަ. އެހެން އަހަރުން ކަހަލަ ނިކަމެތިން ކިހިނެއް މިކަހަލަ ކަންތައްތަކަށް އެވަރަށް ހަރަދު ކުރާނީ؟ އެންމެ ދެރަވަނީ ސޯފީއަށް ބޭނުންވާ ފަރުވާ ނުދެވޭތީ. ދުވަހުން ދުވަހަކަށް އެހެން ކުދިން ސޯފީއަށް ކުރާ ދުއްތުރާތައް ދަނީ އިތުރުވަމުން. އެމީހުންނަށް މަޖާ ކަމަކަށް ވާތީ ކުރަނީ. ސޯފީ ތަފާތުވީމަ ހީވަނީ ކަންނޭނގެ އޭނައަކަށް ނޭނގޭނެ. އެޑަމްއޭ، މިގޮތަށް ދިރިއުޅުމަށްވުރެ އަހަންނަށް މަރުވާން ވެސް މާ ރަނގަޅޭ. ހާސް ނުވާށޭ. ކުރީ ފަހަރު ހެދި ގޮތަށް އަހަރެން ބޭސްތަކެއް ދިރުވައެއް ނުލާނަމޭ. އެޑަމްއޭ، އަހަރެން އެޑަމްއާ ނުލާ އަމިއްލަ ނިންމުންތަކެއް ނިންމާކަށް ބޭނުމެއް ނޫނޭ. އެޑަމް ދެކެ ފޫހިވަނީކީ ލޯބި ނުވަނީކީ ނޫނޭ. އަހަރުމެންގެ ކުދިންކޮޅު ޔަތީމު ކުރާކަށް، ބިކަ ކުރާކަށް ބޭނުމެއް ނޫނޭ. އެކަމަކު، އަހަންނަށް އެޑަމްއާއެކީ ހުރެ ވަކި ދިރިއުޅުމެއް ބިނާކުރަން އެބަ އުޅެވޭ ހެއްޔޭ؟ ދަރިންނަށް މަންމަޔަކު އަޅާލަން ޖެހޭ ވަރަށް އަޅާލެވޭ ހެއްޔޭ؟ އެޑަމްއާ ކުދިންގެ ދިރިއުޅުމަށް އަންނަން އުޅޭ ކޮންމެ އުފަލަކަށް، ކޮންމެ ކުރިއެރުމަކަށް ހުރަސްއެޅުން ނޫން ކަމެއް އަހަންނަށް އެބަ ކުރެވޭ ހެއްޔޭ؟ އެޑަމްއޭ، މިއީ އަހަރެން އެޑަމްގެ ދިރިއުޅުމުގަ ނިންމާ އެންމެ ފަހުގެ ނިންމުމެއް. އަހަންނަށް މާފު ކުރާށޭ. އެޑަމް ޝަހާ ސަމް ގޮވައިގެން ރަށަށް ދާށޭ. އަހަރެންގެ ހިއްސާގެ ލޯބި އެކުދިންނަށް ދޭނެ މަންމަޔަކު ހޯދަދޭށޭ. އަހަންނަކީ ނެތް މީހަކަށް ބަލާފަ އަލުން އާ ދިރިއުޅުމެއް ފަށާށޭ. އަހަރެން އަބަދުވެސް އެޑަމް ދެކެ ލޯބިވާނަމޭ. ކުދިންނަށް އަބަދުވެސް ހެޔޮ ދުޢާ ކުރާނަމޭ. ލޯބިވާ ޝައުރާ. ބައެއް ފަހަރު ހިތަށް އަރާ ސޯފީގެ ނޯމަލް ބްރެއިން އެހެން މީހުންނަށް ލިބުން ނަމަ އޭރު އެހެން މީހުން މާ ލައިކް ވާނެ ދޯ ސޯފީ ދެކެ. އިނގޭ މަންމަ ދެރަވާކަން އެހާ ނުދައްކާން އުޅުނަސް. މަ ސޯފީ ނެތްނަމަ މާ ރަނގަޅު. ސޯފީ ހިތަށް އަރާ ބައެއް ފަހަރު ސޯފީ އެގްޒިސްޓް ނުވާނެ. އޭރު ސޯފީ ދެކެ ލޯބިވާ މީހުން ދެރަނުވާ އޭރު މާ ރަނގަޅުވާނެ. ސޯފީ، ކާކު ތި ވާހަކަ ދައްކަނީ؟ އެމީހުންނަށް.